헬로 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 바꿔야 가서 물 한 통만 좀 갖고 와보라. 물. 어, 물. 아니, 조금만 있습니다. 조금만. 보시다가 궁금한 거 있으면 질문하셔도 됩니다. 예, 편히 보십시오. 편하게. He said that anyone can ask him any questions. They're free to do so. You are a drawing god. I agree. 프리모 said hi. 프리모가 인사하였습니다. 헬로우라고 하였습니다. When is the next comic book? He will be working on the comic book. The next comic book as soon as he finishes the exhibition. 안녕하세요. 내일도 혹시 방송하시나요? 네, 합니다. It's great hard work to 정기. Great. No, he said that it doesn't, what do you mean, like the smudges that he make with his fingers? He said that it isn't a hard work for him to do. Fourth teach입니다. Ah, 네네네, 31st 네. He's cool, yes. He's very cool. 페이스북은 안 된 것 같아요. 어, 시작했는데. 했나요? 어, 됐네요. 네, 아, 죄송합니다. 뭐지? 근데 왜 안 보지? 디룰룰룰라 룰룰룰 아 어?
오늘 저녁에 하는 랜선 도슨트의 전기쌤도 나오시나요? 당연하죠. 당연하죠. 그리고 그리실 때 따로 테마를 정해두시고 그리시나요? 네. 땡큐 부인마요. 아 참, 그리고 이제 오늘 오늘 저녁 8시 30분에 라이브로 네이버를 통해서 박기용 배우가 컬처 라이브를 통해서 김정기 작가님과 함께 김정기 전 랜선 도슨트를 합니다. 박기용 배우님이 도슨트를 진행하실 거고요. 정기쌤도 같이 계신다고 하니까 같이 많이 봐주시면 좋겠습니다. 그리고 네이버 사이트 이제 링크 쇼핑 라이브 .naver.com에서 할 건데 그 링크는 김정기 US나 슈퍼애니 HQ에 들어가시면은 스토리에 링크가 되어 있으니까 빠르게 접속이 가능합니다. 네, 페이스북도 마찬가지로 링크도 있고 트위터하고 다 링크해놨습니다. 네. 그래서 이제 박기훈 배우가 진행하시는 김정기 전 랜선 도슨트 오늘 저녁 8시 30분에 네이버에서 진행합니다. 링크는 페이스북, 인스타그램에서 찾아보실 수 있습니다. 라이브죠. 8시 30분. 네, 8시 30분에 시작하는 라이브입니다. 네. Does Kim Jong-gi have any pets? He had a cat for 13 years. The cat passed away and he doesn't have a pet now. So tonight at 8:30 p.m. in Korean time, Korean Standard Time, an actor in South Korea, Ki-yong Park, is going to do a internet online docent of Jeonggi's exhibition. So it's going to be on live. The actor is going to guide you guys through the exhibition, and Jeonggi-sim도 계시죠? And Jeonggi will be there too. So if any of you guys are interested in visiting the online docent, please visit our website. Please visit our page on Facebook and on Instagram in Kim Jong-gi US or Super Annie HQ. The link of the site will be attached. Greetings from Russia. Tidra Spitze. How much time does it take usually to work out the full canvas? 요거는 지금 몇 시간 정도 진행하셨을까요? 이게 4월 15일부터 시작했거든요. 4월 15일 오픈 시그널부터 했는데요. 하루에 2시간씩 했습니다. 오전 2시간, 오후 2시간, 일주일에 2번. 월요일하고 목요일 이렇게 했었는데요. 띄엄띄엄 그려가지고 실제로 지금 한 34, 5시간 될 겁니다. 실제로 그린 시간에. So it depends on the size of the canvas. But for example, this one, he has been working on this piece since 15th of April. And the total amount of time he has passed is around 35 hours. Mm-hmm. 아까 오전 방송에서 히어로물은 별로 안 좋아하신다고 들었습니다. 네? 저도 히어로물은 별로 안 좋아하신다고 예, 들었습니다. 맞습니다. 저도 히어로물은 선과 악을 무조건적으로 정해놔서 별로인 것 같더라고요. 악당 캐릭터도 나름대로 겪어온 배경이 있을 텐데. 저는 뭐 선과 악 이런 거 생각해 본 적 없고요. 그냥 그 형체들이 싫어요. 타이즈 입고 또 싸돌아다니는 게. On contestablement le meilleur dessinateur live du monde, des compositions extraordinaires est une dextérité inégalable. Mes amitiés from France. Merci beaucoup. 프랑스에서 정말 정말 너무 멋있다고. 그 구성과 고맙습니다. 아주 선생님이 그리시는 선의 정확도가 정말 너무 멋있다고 하셨습니다.
greetings from Ukraine. 우크라이나에서도 하셨고 인사하셨고. 저는 3기 국어랍니다. I want to ask if you can flip the camera when book sign and drawing when he takes a break from the big drawing things. We'll try to do that, but because of the installation, we cannot really flip the camera that easily. That's why it's upside down. Greetings from Cancun, Mexico. Cancun, Mexico에서도 인사하셨고. 그림의 숨은 포인트, 종이컵, 박스, 책. 그리팅스 프롬 말레이시아. I saw Kim in New York. 키노쿠니아 bookstore. Great memories. 뉴욕 키노쿠니아 서점에서 뵀었고 말레이시아에서도 인사하셨고요. 네, 감사합니다. 김정기, what's your advice on dating versus trying to reach excellence? What was your experience when you made decisions that favored more towards being great at art but came at a cost as a result? On dating, do you mean like dating? Or social activities such as like meeting people and doing social stuff? 그리고 정기 쌤 예를 들어서 정말 이제 완벽해지는 정도의 실력을 쌓는 것과 뭔가 이게 사람들을 만나고 이렇게 사회적인 활동을 하는 거 있잖아요. 네. 그 둘 중에서 어떤, 그러니까 그 두 개를 병행하기가 되게 어려운데 혹시 조언을 해주실 수 있을지. 그러니까 정기 쌤이 하신 결정이나 하신 행동들이 지금 여기까지 정기 쌤을 이끌어온 건데. 대신 이렇게 된 만큼 다른 데서 희생을 한 부분도 있을 거 아니에요? 그런 거에 대해서 뭔가 해주실 말씀이 있으신지. 예, 희생이 많았죠. 나의 가정. 저 뭐냐 우리가 알고 있는 그 미야자키 하야오 감독님도 보면은 그 아들도 애니메이션 하잖아요, 감독, 그죠? 네. 그분이 아버지, 그 인터뷰 했었잖아요. 아버지는 어떤 분이셨어요? 물었을 때 졸업식, 입학식에 한 번도 안 와보신 적이 한 번도 없다면서. 그러면 말 다 한 거죠, 그죠? 근데 저는 그 정도는 아닙니다. 전 다 갔습니다. 서로서로 도와주는 것들이 있긴 있어야 될 것 같아요. 그런 작업 활동이나 이런 거. 네. 뭐 저도 사람 만나거나 이런 걸 그렇게 막 좋아하는 스타일은 아닙니다. 그래서 저도 인맥이 되게 얇고 맨날 만나는 사람들만 만나고 또 뭐 낯선 사람들 만나는 걸 그렇게 뭐 좋아하진 않는데요. 그러나 해야죠, 뭐. 돈 벌려면 해야 됩니다, 여러분.
그리고 또 요즘 또 이런 예술 시장이나 이런 것들이 뭐 예전에도 당연히 그랬겠죠. 뭐 이렇게 전시회나 이런 거 하면서 다른 비슷한 작가님들이나 아니면 다른 사람들 이런 쪽에 있는 계신 분들하고 교류도 하고 그러면서 그런 것들이 중요한데 지금 시대도 더더욱 그렇죠. 근데 저는 그런 걸 잘 못하는 것 같은데 저는 그 대신 다른 작가님들이 하시는 관계에서 보통은 다른 작가님들이 다 해야 되는데 저는 제가 안 하더라도 제 매니저분들이 많이 계셔가지고 대신 많이 해주시는 편이에요. 대신. 그래서 진짜 좀 편하게 작업하고 있는 편입니다. 저는. 직접적인 경험도 있는데 간접적인 경험도 있을까요? 직접적으로 뭐 경험했던 예를 들어 외국 나갔다든지 아니면 또 동물을 직접 본 형태라든지 그런 뭐가 있는지 있습니까? 예, 많죠. 직접적으로 봤던 이런 네. 호랑이나 뭐 용우나 이런 건 동물원에서도 많이 봤고요. 뭐 양도 많이 봤을 테고 뭐 이런 거는 뭐 다들 내셔널 지오그래픽이나 뭐 이런 데서 봤던 이미지들도 많고요. 뭐 그럼 저는 잠자리도 마찬가지로 잠자리 제가 목 딴 것만 하더라도 한 300마리는 넘을 것 같은데 네. 저는 왜 이렇게 잠자리만 잡으면 목만 따죠? 제가 진짜 평소 때 관심 있는 것들, 가본 것들, 만져봤던 것들, 이런 것들이 여기 다 들어가 있는 것 같습니다. So he says that everything that he has been interested in, touched, watched, observed are in this drawing. 고맙습니다. 슈퍼인 이쪽에서 더 가르치는 목적의 책들을 더 내실 계획이신지? 원래 지금 슈퍼인이 작가님들이 지금 내고 있는 작가 작품들이 이렇게 작법 책들이 지금 우리 석가 작가의 인체 책들도 있고요. 뭐 동호 작가의
투시라든지 인체 뭐 이런 여러 가지 작법 책들이 나오는데 꾸준히 나올 것 같습니다. 저만 안 내고 있습니다. 저만 이론적으로 하나도 몰라서 이론적으로 정립이 안 돼 있습니다. 그림 그리는데 큰일입니다. 큰일. 그냥 아무 생각 없이 그래야 돼. 좀 이렇게 그리는데 정립이 안 돼 있죠. So yes, there are quite a few artists from Suprani who published and publishing instructional art books for perspective, for anatomy, for figure drawings, etc. And they have made books and they are going to make books. But Jeonggi isn't going to publish anything because he lacks in the ability to explain things properly. 전 진짜 이렇게 이론적으로 진짜 잘 모르는 것 같아요. 전 뼈 근육이나 뼈 이름도 잘 모르고요. He's very he's not really good at. 네, 뼈도 딱 틀리게도 잘 그리고요. Anatomy. 없는 뼈도 막 그릴 때 있어요. 없는 것도 막 그려요. 그리고 하여튼 저는 좀 약간 이렇게 그리면서 이론이 나중에 장착된 케이스입니다. 이론이 우선은 그림 그냥 그림으로 익혀놨다가 나중에 어씨 이거 그냥 내가 그냥 아무 생각 없이 그리다 보니까는 나중에 뭐 다른 책이나 아니면 이런 거에서 아 이래서 이런 모양이 되는구나 라는 걸 나중에 알게 되는 선조치 후보고입니다. 그래서 진짜 지금도 잘 모릅니다. 저도 인체를 이렇게 많이 그리지만 인체 공부를 끝까지 머리부터 발끝까지 한꺼번에 해본 적이 한 번도 없습니다. 그러다 보니까 뭐 작법 세력을 낼 수가 없어요. 네, 겸손한 게 아니라 사실인데 뭐. 나도 내고 싶다. 적법체. 누구죠? 작가님 김정민 작가 처음 만났을 때. 네. 겸손 아직 말아. 뭐라 했죠? 웬들링 작가님이신가? 아. 겸손 안 해도 요거도 먹고 겸손해도 요거도 먹고 그건 어쩌라고요. 예, 그렇습니다. 뭐 만족보다는 빨리 채워야 된다는 생각을 그리고 있습니다. 천천히 하면은 계속 나와야 되잖아요. 빨리 끝내고 좀 저도 아침에 여기 오려면요 아침에 저희 집 일산이거든요. 아 7시 반에 일어나야 돼요. 그래가지고 딸아이하고 같이 나와요. 8시 반에 나와가지고 태워다 주고 오는데요. 와, 진짜 아침에 많이 막히대요, 여기. 여기까지 오는데, 일산에서 오는데요. 와, 한 번씩 진짜, 돌아갈까라는 생각을 몇 번씩 합니다. 이제 오다가, 아, 그냥 오늘 아프다고 뻥 때릴까? 코로나 걸렸다 그럴까? 막 이러면서 막, 코로나 걸렸다 그런 게 나을 것 같은데, 이러면서. 예, 저는 지각 세상에서 최고 저주합니다. 저는 시간 늦는 사람 별로 안 좋아합니다. 예, 보인 씨. 죄송합니다. He said that he has to wake up at 7:30 in the morning to get here in time. 전 고등학교 다닐 때 지각을 한 번도 안 해봤어요. 중고등학교 다닐 때. 예, 공부 못한 애들 있고 학교 일찍 가잖아. 일찍 가가지고 가장 뒷자리를 차지하기 위해서. 제가 예 그죠 맨 뒷자리야 기둥 뒤에 앉아가지고 아니면 등치 큰 애 뒤에 딱 숨어가지고 아침 1교시부터 6교시까지 주구장창 그리는 거예요. 전 학교에서 잠도 잘 안 자요 저는.
계속 그리고 앉아있어요. 계속. 작업장에. 예, 작업장에. 진짜 저는 고등학교 때 많이 그렸습니다. 다른 분들이 어떻게 보시는지 모르겠지만, 뭐, 천재적이다 그러시는데, 재능이 뭐 뛰어나다 그러는데, 뭐 재능은 없었다고는 말 못하겠어요. 뭐 어릴 때부터 입체나 이런 거 보는 거는 워낙 눈이 좋았기 때문에. 근데 그거로 평가받기에는 좀 그런데 정말 많이 그렸어요. 근데 작업량이 무지막지했습니다. 어떻게 지금 생각해보면 약간 자폐기도 있었던 것 같은데 계속 그림만 많이 그렸던 것 같은데. 그렇죠. 좋아하고 또 주변에서 워낙 잘한다 해주니까는 신나서 했던 것 같습니다. 근데 요리 못하고 요리 안 하잖아요. 요리 계속 해주고 싶고. 혹시 선생님 개인 사정으로 라이브 드론 쉬실 때 따로 공지하는 곳 있나요? 그런 거 공지 안 합니다. 그냥 기분 내키는 대로 안 오면 안 앉아십시오. 되게 많았었거든요. 저 그리고 그림도 많이 팔았어요. 애들한테 500원, 300원에 막 팔고 막 그랬었거든요. 초등학교 때. 뭐 하나 그려주고 뭐 팔고 중학교 때. 예. 그래서 꼭 반에 보면 꼭 그런 애 있지 않습니까? 맨날 그림 그리고 미술 부장하고. 예? 그 다음에 뭐 계속 칠판에 그리고 막 수업 시간에 그리고 청소 시간에 청소도 안 하고 계속 칠판에다 계속 그리는 애들. 그게 저였어요. 집에 장남이라 가지고 그림 그리는 걸 별로 안 좋아했어요, 부모님이. 그러니까 뭐 그런데도 뭐 별로 지원을 안 해주셔도 뭐 상관없었어요. 내 혼자 그리면 되는데. 그래서 본격적으로 뭐 초등학교 때 특히 중학교 때 올라가면서 미술부 생활은 꼬박꼬박 챙겨가면서 했으니까 뭐 학원이나 이런 걸 보내주지 않으셔도 제가 또 좋아하는 거는 종목은 만화였기 때문에 만화는 뭐 가르쳐 주는 데도 없었거든요. 그냥 독학하는 게 더 편했었어요. 뭐 대신 이제 좀 좋은 책이나 이런 것들을 구하고 싶으면은 돈이 지원을 뭐 안 사주시니까 만화책은 안 사주시니까 맨날 뭐 용돈 받거나 이럴 때 모아놨다가 사고 그랬었던 거. 근데 뭐 후회나 이런 건 없죠. 뭐 부모님이 워낙 잘해주셨고 저는 뭐 이렇게 그림 그리면서 힘들었던 적이 거의 별로 없습니다. 전 진짜 운 좋은 케이스였어요. 뭐 그림 그리면 밥 빌어먹는다는데 전 그런 적도 없었고 그냥 편하게 잘해왔어요. 다른 작가님들 되게 힘들었다는데 저는 쉬엄쉬엄 잘 풀렸던 것 같아요. 지금까지는. 배고파요. 예, 그래야지. 예, 그런 것도 막 화내고 다 집합 왜 아침 안 주냐면서 막 그랬는데 해외 나가도 아침은 해외 나서 언제나 콩나물국 먹었어요. 아침에 안 끓여주면 짜증내. 예. 계속 입 튀어나와 있어요. 사인해달라면 오늘 사인 못합니다. 작가님 요즘도 이렇게 작업실 갔다가 쉬는 날 뭐 아니면 밤늦게 도착했을 때도 그걸 쉬는 일이 보면 계속 그림 그리고 있어요. 작업실 가고 이게 그리는 작업들이 있고 이렇게 그려지는 작업도 있고 쉬는 그림이 또 있어요. 쉴 때 그리는 그림들이 약간 저를 충전하기 위해서 그리는 그림들이 있어요. 그래서 그런 것들이 있기 때문에 그냥 특히 또 이렇게 뭐 이렇게 라이브 드로잉 크게 하다 오면 뇌가 활성화되어 있어가지고 바로 집에 가도 바로 못 자요. 뭐 이렇게 영화를 한 편 보게 되든지 뭐 그렇게 되기 때문에 그럴 시간에 그냥 낙서하는 것이 나으니까. 그래서 스킬 많이 받으셨어요. 네. 그래서 저는 아직까지는 그림 그리는 게 재밌습니다. 재밌고 그릴 거 소재도 많고 그래서 재밌어요. 그리고 백지가 그렇게 무섭지 않아요, 저는. 하얀 백지 있으면 좋지, 뭐. 다 채워놓을 수 있는데.
아닙니다. Does commission work give him more motivation to work, or would he like to freely draw all the time? 커미션 작업 같은 걸 할 때 더 그림을 그리고 싶다는 이렇게 격려 동료가 되는지, 아니면 그냥 자유롭게 그림을 아무렇게나 그리고 싶으신지? 커미션이요, 저한테 돈 벌어주는 좋은 일이니까는 해야죠 열심히. 그리고 뭐 처음에 프로 작가가 됐을 때는 그게 되게 힘들었었던 적도 있습니다. 이렇게 맨날 자기가 그리면 그린 소재나 스타일이 아니라 이제 내 눈, 언제나 내 입맛에 맞춰서 그리다가 남의 입맛에 맞춰서 그려야 되니까는 그게 처음에 좀 약간 힘들었었어요. 근데 그것도 이제 뭐 세월이 지나고 계속 하다 보니까는 그것도 이제 어느 정도 내일이다 생각하면서 하고 있습니다. He doesn't really mind both. Commission works is the one thing that pays him off, so he will do his very best to do the commissioned works. But it's true that at first, when he just started his professional career, the commission work was a little bit hard for him because he had to draw what he didn't want to draw. He had to draw the things that the people asked him to draw, and that was a bit frustrating at first, but he got used to it, and now he can just like draw as freely as he wishes to. 그리고 커미션은 우리나라 특히 만화판에서는 잘 없는 시장이거든요. 그죠. 해외 저도 처음에 모르고 나갔다가 미국 행사 갔는데 갑자기 어느 날 가만히 앉아 있어 책 사인회 하는데 사람들이 와가지고 빈 종이 꺼내고 이렇게 오면서 혹시 커미션 받아요? 그럼 커미션이 뭐지? 그러니까 우리나라에 없는 시장에 전혀 모르고 있었습니다. 그럼 돈을 주고 그림을 그려주는 거예요. 제가 원하는 걸. 그래서 아 이런 시장. 아 그래서 많은 작가님들이 행사 때 이런 커미션이나 이런 걸로 해서 아 돈을 버시는구나 그런 시장이 있구나라는 걸 그때 처음 알았어요. 근데 저는 어릴 때부터 해왔어요. 다 따지고 보니까. So he never had the idea. He never understood the idea of commissions until he went to America. When Zhang Ge was young, we don't really have that culture where we pay an artist to get a drawing that we want, that where we give a subject or a theme and the artist draw that. We didn't really have that culture before. And Zhang Ge was very shocked when he went to America for the first time and people were commissioning artists to do the drawings. He was surprised. But to be honest, he already commissioned people since he was young because he used to draw the things that his friends asked him to draw and got paid. Heavy에서는 있는 시장인데 저희 나라에 없는 시장들이 되게 많아요. 그 원화 판매라든지 그죠. 특히 만화나 상업미술 쪽에서 한국에서는 이런 원화가 팔린다는 게 되게 신기한 시장인데 유럽이나 미국에서는 만화 원고나 만화에 썼던 표지 그림이라든지 이런 것들이 팔리거든요. And it's also an interesting culture where people sell their originals and people buy the originals. 유럽도 코믹 시장이 많이 활성화되어 있나요? 예, 유럽이 얼마나 코믹의 왕인데 유럽 쪽도 세계 만화 시장에서 그죠 가장 그래도 빨리 발달되는 데가 유럽이죠. 유럽 지금도 강한데요. 유럽 쪽도 워낙 그런 시장들이 발달돼 있고 그다음 유럽은 또 이런 만화를 전문으로 원고를 판매하는 상설 갤러리들도 많아요. 만화나 상업미술만 전문으로 판매하는. 제가 또 저도 그런 쪽에 그 갤러리들과 관계도 맺고 있고 그래서 저도 뭐 크리스티 경매라든지 이런 데 판매할 수 있는 루트가 됐던 것들이 그런 쪽 소개로 이렇게 할 수 있었던 것 같아요. 이 만화가 크다는 게 좀 생소한 편도 있을 텐데요. 네. 예를 들어가지고 어떤 만화들이 있습니까? 유럽에는요. 여러분들이 한국에는 특히 유럽 만화가 잘 소개가 안 돼서 그런데 유럽 만화 쪽이
예전부터 되게 유명한 것들이 되게 많아요. 우리가 알고 있었던 뭐 스머프나 땡땡이나 뭐 이런 것들도 시작해서 아스테릭스 뭐 그 다음에 또 뭐냐 또 유명한 것들 되게 많은데 하여튼 그런 것들이 다들 그리고 또 유럽은 두 개의 정점으로 나눠져 있어요. 이탈리아 만화랑 프랑스 만화 이 두 개가 양대산맥이에요. 그 사이에서도 좀 영향가가 있는 게 뭐 벨기에 만화들 벨기에 쪽이 뭐 스머프라든지 뭐 땡땡이라든지 이런 쪽이 벨기에 스타일이거든요. 약간 좀 캐릭터화가 돼 있고 정형화된 팬터치를 쓰면서 근데 그런 쪽은 워낙 강했어요. 진짜 그리고 또 전쟁이나 이런 걸 하면서 선전도구로도 많이 쓰였었고 만화가 그래서 되게 발달이 잘 돼 있었습니다. 지금도 뭐 엄청나죠. 그런데 이제 지금은 이제 이게 또 세계적인 또 추세를 못 따르지 일본 만화가 되게 많이 들어가 있어요. 유럽도 그렇고 그리고 또 유럽 작가님들도 예전과 달리 일본 만화 연출이라든지 그런 약간 좀 소프트하고 좀 가벼운 막 그림체들이 점점 어릴 때부터 이제 젊은 이제 학생들은 어릴 때부터 일본 만화를 접하면서 자라면서 유럽 만화의 연출과 일본 만화의 연출이 막 자연스럽게 혼합되어 있습니다. 요즘 유럽 작가님들은. 그래서 되게 더 강해졌어요. 하는 스타일들이. 어떻게 보면 유럽 만화들은 약간 좀 고리타분할 수도 있거든요. 연출이라든지 계속 비슷한 크기, 지리한 계속 컷컷 하나가 되게 퀄리티가 있기 때문에 한 컷 한 컷이 일러스트 보듯이 계속 봐야 되는데 그런 거 약간 그런 것도 있지만 또 일본 만화는 되게 빠른 시간 전개와 시원시원한 연출 같은 것들, 임팩트 있는 것들 이런 것들이 들어가면서 서로 잘 보완이 잘 되는 것 같아요. 요즘에. 설국열차 이런 것도 유럽 만화를 보고 만든 경우예요. 예, 맞습니다. 우리 설국열차 또 작가님도 제가 만나봤죠. 원작자도. 네, 만화가 많군요. 예. 기차는 지하철 2호선이지, 그죠? 그게 진짜 설국열차지. 한번 우리 거 타봤으면 아마 지하철 2호선으로 그랬을 걸. 저는 그래도 저한테도 제 만화 인생에서 그래도 가장 많은 영향을 끼친 것들은 한국 만화보다는 일본 만화가 더 강했던 것 같아요. 저한테는 일본 만화 영향을 되게 많이 받았어요. 지금 그래서 만화 강국이긴 강국인 것 같습니다. 지금 시간이 한 시간 지났습니까? 뭐 40, 아니요. 아, 이제 41분 됐습니다. 50분 정도의 시간이. 크게 말씀하시고요. 네. 크게 전시장님은 네. 예, 저희는 그렇게 무거운 전시 분위기 별로 안 좋아합니다. 네. So he's going to do a small signing event. James진 거요. 네, 제임스진 대신 제가 해드릴게요. 제임스진도 아는 사람이니까 제가 대신 해드리겠습니다. 제임스 킴이라고 제가.
이거 티켓 주시면은 제가 사인해드리겠습니다. 어이, 고맙습니다. 감사합니다. 아닙니다. 네, 그래도 혹시 그 지금 그리두기 기간이 그래도 계속되니까요. 네, 간격 조금만 보여주시겠습니까? 앞뒤로. 네, 감사합니다. 아이가 계속 오고 싶어요, 맞고요. 맞습니까? 어, 이거 네. 우선 네. 요거 먼저 티켓하고 책은 좀 이따 해드리겠습니다. 고맙습니다. 아이고, 고맙습니다. 안녕하십니까? 네. 안녕하십니까? 그림 그린 게 있습니까? 주세요. 형, 이게 제목이 욕망이거든요. 욕망, 욕망의 끝. 끈같이 창 저기 여기 동물 같은 창자 쫙 뽑아대 나오는 거예요. 몰래 그 어느 전시에서 애기가 자꾸 망가뜨린 것처럼. 네. 전 망가뜨려도 다 수정할 수 있습니다. 맞습니다. 예전에 우리가 독일에 어 네 우리 예전에 독일에 갔는데요. 작가님 저렇게 그림 그려놨는데 어떤 애들이 색칠해 놨어요. 아이가 임성 되거든요. 예, 알겠습니다. 임성 씨. 색칠해 놓은 거예요. 저런 데다. 애들은 얼마나 색칠 공부하는 줄 알고. 네. 그래가지고 다 잡아서 부모님도 잡고 다 잡아서. 거기에 대게 한 번씩 야 그때 있었어야지 이러면서 예 근데 제가 애를 키우고 저도 학부형이 그러니까 아 어떤 느낌인지 알 것 같아. 그러면은 나중에 대학교 끝나면 어떤 일 하실까요? 일러스트 쪽으로 나가시는 겁니까? 아니면 뭐 일러스트레이터로 나가는 겁니까? 아니면 뭐 디자인, 제품 디자인 뭐 이런 걸로 나가시는 겁니까? 아니면 만화 쪽입니까? 뭡니까? 생각하신 게 루트가 일러스트레이터 쪽. 일러스트레이터 쪽. 제가 생각하기 때는 진짜 그림 쪽은요 예전보다 훨씬 더 좋아졌어요. 그림 쪽은 예전에 저희가 연재할 수 있는 지면이나 뭐 이런 것들 되게 좁았었거든요. 그리고 내 그림이 쓰일 수 있는 공간도 그저 많이 없었는데 요즘은 워낙 뭐 시각적인 매체들이 좋은 것들이 많이 나와가지고 진짜 쓰일 때도 많고 또 어떻게 보면 또 그거랑 비슷한 것 같습니다. 그거 뭐냐 디지털 카메라랑 같은 것 같아요. 예전에는 우리 사진 나면은 사진작가만 사진 찍고 막 그랬던 것 같은데 디지털 카메라가 나오면서 그리고 핸드폰에 카메라가 들어가면서 누구나 다 사진 찍고 사진 찍는 게 거의 뭐 일상화된 것처럼 그림도 마찬가지 약간 좀 그런 식으로 돼가고 그러면 많이 쉽게 접근하시고 그렇게 하는데 그래도 제가 봤을 때는 이 시장은 괜찮은 것 같습니다. 그러니까 열심히만 하시면 재밌는 시장입니다. 이게. 주영이는 이쪽을 되게 많이 망설였잖아요. 만화 쪽이요? 예. 그쪽에 소질이 있었는데 진짜 대학 들어가서 지금 전공은 졸업하고 공예를 하고 있는데 근데 뭐 그런 공예하고 만화적인 거 하고 잘 섞어가지고 요즘 뭐 재미나게 잘 만들면요 훨씬 더 뭐 만화 쪽만 생각하는 게 아니라 공예하고도 또 엮어보면 또 재밌는 것 될 수도 있어요. 진짜로 재미난 것들 뭐? 예.
그리는 거. 예, 그런 것처럼 머그컵만 진짜 예쁘게 잘만 만들어놔도 어마어마하죠, 진짜. 그러면서 뭐 세계적인 도자기 회사랑 콜라보도 하고 아니면 뭐 유명한 뭐 커피나 이런 스타벅스나 이런 회사들하고도 콜라보하고 그러면 계속 자기 작품 꼭 계속 그렇게 알리는 겁니다. 계속 천천히. 너무 조급해하실 필요는 없어. 천천히. 당연히 첫 술에 배부를 수는 없으니까 처음에는 퇴짜 맞기도 하고 안 팔릴 수도 있고 그런데 뭐 원래 이쪽 방향이 다 그래. 처음에 다 되면 좋지. 근데 우리도 그렇잖아요. 어떤 가수가 처음에 나와 히트 공전에 히트 쳐가지고 한 번에 첫 번째 앨범 냈는데 뭐 히트 칠 수도 있죠 자기. 근데 또 의외로 그게 독이 될 수도 있잖아요. 너무 갑자기 한 번에 유명해지면은 그런 거 있죠. 그냥 지치지 않고 꾸준히만 자기 일 할 수 있으면. 그래도 부모님하고 이렇게 오시는 모습이 보기 좋아요. 그렇게 잘 안 오신데. 그래도 부모님께서 아들 관심사에들 관심 같이 가져주시는 게 참 좋은 것 같아요. 나도 그런 아빠가 돼야 되겠다. 우리 아들이 게임 볼로 가자면, 야! 난 게임 안 해! 게임도 한 게임 하고 있습니다. 어, 맞습니까? 네. 아빠한테 게임을 알려줘야 되는데 저도 이런 쪽에 상업용 미술에 있는데 저도 게임을 안 해요. 저는 근데 게임용 게임 광고나 이런 많이 하거든요. 그러니까 너무 힘들어 이거 할 때 뭐 내용을 하나도 모르니까. 우리 성함이 우리 임성재 자가 예. 아이고. 고맙습니다. 고맙습니다. 하여튼 너무 죄송합니다. 아닙니다. 어, 이게 제 게 아니라서 그림은 못 그려드리지만은 네. 사인은 해드렸습니다. 와, 제임스진한테 사진 촬영해. 제임스진 니꺼 네 내가 팔았어. 내가. 아, 이거 사인 하면 되죠. 고맙습니다. 예, 고맙습니다. 여기 안에다 하나만 사인 가능합니다. 예. 지금 뒤에 줄 서 있다 보니까 지금 조급해서. 천천히 하시면 됩니다. 근데 지한테 이게 하나밖에 없는 걸 거니까. 아, 딱 보세요. 제가 어떻게 부러뜨려 먹나. 이럴 수 있어요? 예. 아, 요게. 네, 네, 요게. 아이폰 해야 되는데 에, 삼성폰 그래. 펜은 삼성이지. 아, 펜이란다. 폰은 삼성이지. 느낌 좋으세요? 그 롯데 예
그 국제 사이트 오픈 됐나요? 부트 사는데. 아유 고맙습니다. 고맙습니다. 네. 네. 고맙습니다. 아닙니다. 아이고 아주 감사드립니다. 사이트 페이스북에 있는데 링크 다 그려놨어요. 네. 고맙습니다. 아유 고맙습니다. 예. 예. 알겠습니다. 우리 기자님. 사이트 크게 해주세요. 크게. 네, 자랑 좀 하세요. 크게 그려드려야 되겠네. 어, 아니, 그리면 안 될 것 같아. 오늘 냉장고 안에 커피는 있어요? 네, 알겠습니다. 아니요, 저 뭐 아직 안 마셨습니다. 시간이면. 예, 고맙습니다. 아이 고맙습니다. 예, 안녕하십니까? 고맙습니다. 예, 여기다가 좀. 어, 예. 예, 여기 지워질 거예요. 우리 몇 번 해봤는데 그래도 여기도. 예. 손님도 없는데 사인이나 많이 해드리지 뭐. 도찰이지. 예. 아유, 고맙습니다. 예, 네, 고맙습니다. 감사합니다. 예, 안녕하십니까. 고맙습니다. 감사합니다. 예, 고맙습니다. 예, 감사합니다. 먹물부업.
네. 네. 감사합니다. 네. 알겠습니다.
Excellent travail, le rendu est toujours aussi dingue. Ça fait déjà un bail que je suis très nombreux aux travaux et c'est ton plaisir. 너무 멋있다고 합니다. 감사드립니다. 준비로 봤다. 김정기님은 모든 걸 다 잘 그리시네요. 와. 저 모든 거 다 잘 못 그립니다. 나도 모든 거 잘 그렸으면 좋겠다. 그랬으면 좋겠다. 다른 건 몰라도 이건, 저기 이건 왜 그렸죠 우리 오전에 이거 좀 눈에 띄네 이거 이거 괜히 뭐 설명한다고 괜히 이거 그려가지고 큰일이다 큰일 이런 거 어떻게 처리하노 이스터에그. 이스터에그. 그게 뭡니까? 그 영화 같은 데 보면 숨겨진 제작자의 의도고 숨겨진 전혀 제작자의 의도도 아니고 제작자의 객기로 그런 거 숨겨놓고 다 정보 다 빼가 혹시 예. 예, 괜찮습니다. 질문하셔도 됩니다. 네. 사물과 사물이 굉장히 자연스럽게 붙여지는데 네, 예. 그거를 계산하고 그리시나요? 아니면 그냥 즉흥적으로 들어가면 좋겠다라고 몇 개 큰 것들은 우선 배치를 돼 있어요. 이 큰 그림도 한 60에서 70% 정도 이미지는 갖고 있고요. 나머지들은 우선 큰 것부터 배치하고 나머지들은 이제 사이사이에 놓고 그 다음에 또 그 사이와 사이가 연결되는 것들은 뭐 그리면서 만들 때도 있고 그리고 또 오늘 뭐 이렇게 미리 생각해서 오는 경우도 있고 그렇습니다. 그래서 그릴 때 이렇게 미향성되어 있는 부분도 있지 않습니까? 이렇게 그죠? 보면은 이런 것들은 우선 뭐 그릴 것인지 정해져 있는 것도 있고 안 정해져 있는 것도 있고 그래서
멀리 있고 가까이 있고에 따라서 뭐 이런 비워놓기도 하고 사이에 요거는 다음에 요거 그려놔야 되니까 그 부분 좀 비워놓기도 하고 그렇게 해서 하고 있습니다. 그래서 두 가지를 병행해서 쓰는 것 같아요. 미리 계획해서 머릿속에 놓고 그리는 것도 있고 그리면서 만들어 나가는 것도. 예, 두 개 같이 잘 섞어 쓰고 있습니다. 아닙니다, 아닙니다. 또 궁금한 거 있으시면 언제든지 질문하셔도 됩니다. 저도 그리다 보면은 이거 어떤 때 시간 때문에 못 그리고 끝내는 경우도 있거든요. 오늘 여기까지 그런데 그 모르고 있다 보면 어디 끝내는 안 그려놓고 끝나는 경우도 되게 많아요. 끝날 때까지. 그래서 먼저 확인해야 됩니다, 이거. 그림 쪽에 계십니까? 아니, 저는 그 보트 게임 것도 좀. 아, 그럼 우리 맞네요. 우리 또 상업 쪽에 있는 거네요. 같은. 한테나 명함 같은 게 있는가? 아, 맞습니다. 아, 하여튼 와주셔서 너무 감사드립니다. 보통 이렇게 전시에 참 오기 힘든데. 시간 내서 또 와야 되지 않습니까? 아니, 내일부터 이제 다시 시작해야 돼. 아, 하여튼, 예, 잘 오셨어요. 저 같은 경우에는 보고 그리는 게 아니라 본 걸 그리는 거기 때문에 최소한 머릿속에 있는 많은 배경지식들을 가지고 만들어내서 평소 때 관찰이라든지 이런 것들을 많이 하는 편이에요, 진짜로. 네. 그래서 진짜 여기 그려져 있는 것들은 제가 뭐 평소 때 관찰했던 것들, 봤던 것들, 뭐 직접 경험해봤던 일들도 있고 그런 것들이 다 들어가 있습니다. 뭐 경험해 보지 못한 것들은 뭐 영상이나 책이나 이런 걸로 해서 지식을 얻기도 하고요. 그렇고. 예. 예. 그래서 제가 그래서 남들보다 조금 잘한다고 생각하는 부분 중에 몇 가지가 하나 있는 건데 이런 자연스러움인 것 같아요. 좀 그럴싸하게 꾸미는 것들 뭐 이런 것들. 그게 가능해진. 그게 가능한 이유 중에 하나가 어릴 때부터 진짜 많이 그렸고 그리고 저는 연습할 때 하나하나 이렇게 달랑 하나하나씩 연습해 본 적은 없어요. 사람 하나 달랑 이렇게 그려가지고 연습해 본 적은 없어요. 그냥 언제나 예 그 사람을 하나 그리면은 그 옆에 뭐 다른 면 한 명 그리고 뭐 배경도 그리고 그래서 언제나 하나의 이야기처럼 만들었었어요. 그게 계속 지속되다 보니까 좀 화면을 좀 자연스럽게 꾸미는 훈련이 자연적으로 좀 됐던 것 같아요. 그리고 뭐 기계나 이런 것들도 따지고 보면은 언제나 뭐 어릴 때부터 기계나 이런 거는 관심이 많았으니까요. 그런 것들 기계 보고 또 처음에는 외형적인 기계 모습들이 다였었는데 나중에 좀 시간이 지나고 또 공부를 좀 하다 하게 되니까 왜 이런 모양의 형태를 갖추게 됐는가를 좀 이해한 뒤부터 기계 그리는 것들도 그렇게 어렵진 않았어요. 어디에 쓰이는 기계다, 뭐 어디에 쓰이는 물건 기계를다. 그러면 뭐 봉제 공장이 뭐 천을 만들어내는 방직 공장이다. 그러면 우리 기본적으로 살 때 뉴스나 이런 데 봤을 때 이미지들 있지 않습니까? 방직 공장 순간적으로 지나갔을 때 예전 뭐 실 투레가 되게 많이 꼽혀 있었다. 막 그런 거라든지 천 뭉치가 큰 게 막 롤로 막 있었다든지 그죠? 막 그런 것. 그래서 그런 거 봤던 이미지를 가지고 다른 기계하고 이렇게 작동할 것 같다라는 이미지로 해서 만들어내요. 그래서 방직 공장 가보진 않았지만 뉴스나 이런 데서 봤던 이미지, 스쳐 지나간 이미지지만 저는 되게 저한테는 그런 작은 기억이 파편으로 남아있으면 만들 수 있어요. 그래서 이런 것들도, 이런 기계들도 뭐, 다른 데 쓰이는 것도 있지만 이런 거, 우리 세탁소나 이런 데 갔을 때 막 기지직 막 옷을 막 기지직 박는 이런 기계들, 그냥 세탁소 가서 옷만 찾아오는 게 아니라 가서 간 김에 그런 기계들도 보고
쓴 스팀 다리미도 어떻게 생겼나 그런 것들도 한번 보고 오는 것들. 그래서 봤던 이미지들 가지고 다시 만들어내는. 혹시 불안하던데. 와, 이거 한번 부러질 것 같은데 한번. 한 번은 내가 끝나기 전에 한 번은 진짜 큰 거 한번 사고 친 다음에 딱 보면 천정으로 뿌려. 그 아까 본 것을 그리신다고 그러셨는데 예, 예. 뭐 예를 들어서 선생님이 허리를 숙이고 있는 사람을 그린다고 하면은 예. 그 사람이 그런 식으로 허리를 숙였던 그 순간을 기억해서 그렇게 그리신다는 것인지. 뭐 그런 것도 당연히 이미지가 있고요. 그다음 그 정도 되는 것들은 머릿속에서 만들 수 있어요. 그냥 이렇게 많은 인체 드로잉이라든지 인체에 관한 약간 이해라든지 근육의 이해 뭐 그런 것들 그리고 옷주름의 이해만 있으면은 그런 것들 만들 수 있어요. 머릿속으로 조합할 수 있어요. 안녕하세요. 그리고 아까 낮에 선민 씨 오셨나? 네. 네, 오셨었어요. 오셨구나. 우리 선. 그리고 so does that's done. I'm not a beginner. I used to draw realistic shapes or using references and think everything in perspective, but I'm struggling to get simpler 2D flat shapes like manga nose comic size. I never really copied, so what exercises can you recommend me to get a more simpler codes and styles? Copy mangaka? I like is a good deal. 어떤 분은 이제 그림을 초보자는 아니신데 레퍼런스 같은 걸 이용해서 엄청 이렇게 세밀하게 열심히 그리셨나 봐요. 예. 그러다 보니까 약간 2D 납작하게 약간 망가 느낌으로 그리는 게 되게 어렵다고. 네. 혹시 만화책을 가지고 연습하는 게 좀 괜찮을지. 뭐 그런 것도 나쁘지 않습니다. 그죠? That could be good too. 네. 2D 쪽으로 만들려면 망가 쪽 그림도 괜찮죠. If you really want to make create a more simpler codes and styles in 2D flat shapes, practicing with a manga that you like would be a good deal too. 그리고 아까 뭐 허리 굽히신 사람 이미지 이제 머릿속에서 본 거 그리시는지 하고 여쭤본 분이 그러면 이제 이해는 했는데 근데 뭔가 좀 더 복잡한 자세를 해야 된다면 좀 더 선생님이 가지고 있는 머릿속 이미지에 의존을 하셔야 하는지 뭐 그럴 때도 있고요. 그 사람 인체 같은 경우에 제가 머릿속을 만들 수 있어요. 아 어려운 포즈요 또? 네 어려운 포즈도 그만큼 사람은 많이 그렸기 때문에 다른 어떤 사물보다 많이 이해하고 있어요. 많이 많이 이해하고 있고 근데 어떤 사물이든지 머릿속에 3D화만 시킬 수 있으면은 많은 자료라든지 배경 지식이라든지 아니면 내가 직접 만져봤던가 그래서 그 사물에 대한 지식이나 이런 것들이 많이 축적됐으면 3D화 시키거든요. 3D화만 되면은 어떤 각도, 어떤 형태든지 만들 수 있어요. 돌리면 되니까 머릿속으로.
김정기 선생님 그럼 머릿속에 있는 상상을 실제 그림으로 그릴 때 어느 정도까지 구현해내실 수 있나요? 예? 머릿속에 있는 상상을 실제 그림으로 그릴 때 어느 정도까지? 상상을요? 네. 한 70% 정도, 60에서 70% 정도 구현되는 것들, 생각하는 것들은 그리는 것 같습니다. 현진쌤 또는 정기쌤에게 드리는 질문인데 스케치 컬렉션 책을 만드실 때 그림들의 조화를 위주로 책을 만드시는지 아니면 주제에 따라 그림을 배치해서 책을 만드시는지 궁금하대요. 그건 제가 답변해 드릴 수 없습니다. 아, 그렇군요. 제가 편집하는 게 아니라서. 네, 현진쌤이 지금 안 계셔서 돌아오시면 네, 여쭤보겠습니다. 저는 배터만 냅니다. 두루루 배터만 내고 나머지 처리하는 거는 현진쌤이 합니다. 네, 그림. Est-ce que Jean-Guy a des conseils pour dessiner une bande dessinée et comics? Je vais bientôt en dessiner un et ça pourrait être de bons conseils. 만화나 코믹스를 네. 그릴 때 조언을 해주실 부분이 있는지 자기가 새로 그릴 건데 조언을 듣고 싶다고. 만화나 그 뭐 저도 만화 코믹스는 그리긴 그랬지만 막 진짜 오랫동안 한 것들이 아니기 때문에 근데 제가 할 때는
우선은 스토리를 잘 이해하셔야 되고, 저는 잘 이해를 못했어요. 그러면서 스토리를 좀 잘 이해하시고, 그 다음에 뭐 주변에 스토리 작가가 같이 있다 그러면은 좀 많은 이야기를 해가지고 이 지금 쓴 의도를 정확히 알고 그리는 게 좋을 것 같아요. 그죠? 자기가 쓴 스토리가 아니면은. 그리고 그 다음에 머릿속으로 그 분위기를 계속 되새기면서 계속 그리면은 훨씬 좋은 것 같아요. 내가 지금 어떤 분위기의 그림이고 내가 그 캐릭터가 어떤 상황에 처해져 있다고 생각하면서 본인이 거기 안에 들어가 있는 느낌을 그리시면 되고요. 그 다음에 또 이거는 사적인 건데 우선은 삼시세끼 잘 먹으면서 해야 돼요. 네? 지체고 이거 진짜 에너지 소비가 어마어마한 작업이거든요. 만화 작업이라는 게 진짜 갈아넣기예요. 갈아넣기. 그렇기 때문에 식사 제때제때 하시고 인스턴트 음식 많이 안 먹고 그냥 밥 챙겨 드시면서 하시는 게 가장 좋은 것 같아요. 선생님, 모작을 안 하고 창작만 하는 사람들은 어떻게 생각하시나요? 허림 씨가 쌤 힘내세요 하셨습니다. 허림 씨 저 슬퍼요. 망했어요 허림 씨. 저 좀 구해주세요. 그리고 여기 싫어요. 저 집에 가고 싶어요. 혹시 캐나다 퀘벡도 갔다 오신 적 있나요? 우리가 퀘벡을 가면 토론토랑 밴쿠버는 가봤는데 우리가 퀘벡은 우리가 아직 안 가본 것 같은데 Has Jeonggi seen a camel in real life? 실제로 낙타를 보신 적이 있으신가요? 실제로 낙타 본 적 있죠. 동물원 가서 그때 in a zoo, yes. 서울 대공원 갔을 때 쌍봉 낙타도 있고 단봉 낙타도 봤는데요. He has seen two types of camels in a zoo. 솔직히 좋아하는 건 쌍봉 낙타를 더 좋아하지만 오늘은 단봉 낙타로 그렸습니다. 타보신 적도 있으세요? 타본 적은 없습니다. He's never ridden. 낙타 만지면 그거 걸린다 그랬었잖아 예전에. 그거 뭐지? 메르스. 무섭다 메르스. 다시 보자 메르스. 타봤으면 더 잘 그릴 수 있었을 텐데 제가 타보지를 못해서. He could have drawn better camel if he ever rode it, but since he never wrote it.
그 현진생 아까 스케치 컬렉션을 만드실 때 그림들의 조화를 위주로 책을 만드시는지 아니면 주제에 따라 그림을 배치해 책을 만드신지 궁금하다고 하셨습니다. 현진생 아무 생각 없잖아요. 자, 준비 작가님 이 그림을 그리면요 스캔도 하고요. 그래서 제가 책에 편집도 하고 이렇게 급하게 그 다음에 페이지를 프린트를 하면요. 네. 작가님이 페이지를 주고 정해줍니다. 프린트된 것 가지고 이거는 줌에 들어가고 이 그림 옆에 이거 넣고 이거 넣고 네 그렇게 그래서 주제나 이런 거는 관련없고요. 날짜도 관련없고 아무 관련없이 그냥 무작위로 편집하는데 그래도 조금 화면에 구성 같은 거 생각해가지고 감사합니다. 좀 있어 보이려고. 이런 것도 할까요? 이런 것도? 이런 것. 진짜 유치하죠. 그죠? 지금 몇 시입니까? 37분이요. 자, 시간 잘 가네. 응? 이거 아무리 봐도 넘어질 것 같은데, 깨질 것 같은데, 이거. 억수로 불안한데, 이거. 아. 혹시 스케치 컬렉션에 있는 것들은 실제 작품과 1대1 크기인가요? 1대1 크기일 리가 없지. 아닙니다. 사이즈가 작아집니다. 저도 화실에서 나무 의자 박살나는 거 봤어요. 네? 화실에서 나무 의자 박살나는 거 봤다고 합니다. 그죠? 이거 억수로 제가 느낌이 있거든요. 이거 억수 불안해요. 이거 여기 중간에 덧대져 있는 것도 아니고 양쪽으로 맞묻는 장면 여기랑 요거밖에 없어요. 와. 그래서 저 일부러 다들 끝 쪽으로 계속 발을 대고 있는데요. 한 번은 실수한다. 한 번은. 늙어서 뼈 한번 부러지면 잘 붙지도 않는데.
제일 좋아하는 전쟁 영화는 무엇인가요? 저 제일 좋아하는 전쟁 영화요? 네. 그거지. 라이언 인병 구하기. 예, 라이언 인병 구하기랑요. 그 다음에 저것도 좋아합니다. 그 뭐지? 블랙호크 다운. 와. 블랙호크 다운. 블랙호크 다운. 그 다음에 저것도 좋아합니다. 퓨리. 와. 퓨리. 탱크. 역시 남자는 좀 묵직한 거 좋은 것 같아. 퓨리. 사빙 프라이빗 라이언 앤 퓨리. 애플박스 한번 갖고 와야 되겠다. 너 이거 너무 진짜 불안하다 이거. 제가 흩뜨릴까요? 예, 현지쌤 좀 흩뜨려주십시오. 이 사진을 어머니한테 사진 전송해서 현지쌤 어머니한테 보내드려야 되겠다. 내가 현지쌤님이 요즘 이러고 다니고 있습니다. 이렇게 막힌 거구나. 그러니까 이게 혹시 불안하다니까 이게 이렇게 뭐 이렇게 하나 덧대져 있는 게 중간에 없고 그래가지고 올라갈 때마다 꿈쩍꿈쩍한다 내가. 애플 박스 하나 갖고 왔나? 바까야? 어? 너 또 안 갖고 올 거잖아. 너 말만 맨날 그러고 너 요즘 너 처음 일할 때보다 좀 변한 것 같아 너. 넌 다음 주 올 때 인감 도장 좀 갖고 온나. 어? 써도 되지. 어, 괜찮아. 우리. 방금 현진 쌤이 엎드려야 되는데. 카메라. 없잖아. 카메라 못 쓰십니까? 카메라. 아, 아니요, 아니요. 그 PD님. 저요? 네. 지금? 네. A7 A7? 네, 소니 알파 7? S3. 좋은 겁니까? 네. 왜 최신? 2만 500만 원. 진짜? 이 새끼 또 이것도 비용 처리했을 거 아니야. 어, 짜증난데 저거. 그리고 당근마켓에서 팔려고 저걸. 화면 포커스가 뒤로 쏠렸대요. 지금요? 예. 그리고 yes, we're adjusting the camera. 그리고 시카리오 보신 적 있는지? 와, 시카리오는 와, 1탄이 진짜 끝장이었다. 시카리오는 1탄의 그 긴장감이란 오, 노래부터 시작해서 오, 네, 시카리오 좋아합니다. 오, 그래 잊고 지내고 있었다 시카리오. 아, 이게 지금 이렇게 되었구나. 와, 시카리오는 오, 좋아 좋아. 저는 여기가 다리가 불편해서 일로 들렸습니다. 아, 네, 괜찮았어요. 아까부터 아, 허리가 너무 아파서. 어, KJY님 카메라를 찍어볼 분이시네요. 후핀이라고 하는 거. 포커스를 뒤로 맞추라는 게 후핀인가요? 아니요, 후핀에 맞춰져 있다. 뒤쪽에. 아, 그걸 후핀이라고 하는 거. 앞에 있으면 전핀. 전핀. 블랙호크 다운 사운드 트랙도 좋다고 합니다. 네?
Black Hawk Down. 네, 사운드 트랙도 yes. 좋고. Black Hawk Down. Soundtrack's also nice. 블랙호크다. 최근에 넷플릭스에 다시 올라왔거든요. 올라왔거든요. 넷플릭스에. 와, 다시 봐야 되겠다. 하, 진짜. 역시 거기선 델타 포스가 짱이야, 역시. Delta Force is the best. 이분은 코닥 카메라를 제일 좋아했다고 합니다. 코닥의 감성이죠. 지금도 코닥은 감성이 있습니다. 김병기 누가 생일 이름이 있어요? 김병기. 작가님 아버지의 깃발이랑 이오지마에서 온 편지 보셨나요? 예, 예, 봤습니다. 또 포커스 나갔다고 합니다. 지금 더 뒤로 오십시오. 네, 여기. 오십시오. 아닌데? 어, 아닌데? 그 뒤쪽으로 올라 가까이서 찍으십시오. 기념일이에요. 안녕하십니까? 자, 찍습니다. 하나. 오케이. 상당히 많이 진행되었군요. 오랜만에 들어왔는데 벌써 한쪽 끝에 다 와가네요. 예, 진짜 우리 야금야금 진짜 가랑비에 옷 젖듯이 슬금슬금 계속 그렸습니다. 예. 누구? 예. 어, 사진 한번 찍죠, 우리도. 예, 맞습니다. 찍읍시다, 우리도. 네. 어, 감사합니다. 고맙습니다. 아닙니다, 아닙니다. 이야, 우리 진짜 많이 그렸네. 오늘 많이 그렸네요. 우와, 우리 저쪽까지 어떻게 다 그려? 진짜 어이가 없다. 이 가만히 보면 있잖아. 붙잖아. 펜스에 선 쓰는 느낌이 있잖아. 날마다 다르대. 날마다. 그날그날. 어, 그날그날 약간 다르다. 응? 첫 번째 했을 때하고 뭐 느낌이 조금씩 다르다. 엉망이. 예, 오늘 여기까지 하죠. 오케이. So today this is going to be it, everyone. 여기까지. So this is going to be it for today, everyone. Thank you for watching. 예, 감사드립니다. 봐주셔서 감사 드립니다. 네, 감사합니다. 봐주셔서 감사합니다. 꽃을 주고. 이쪽을 빨리 줘줘야 되네. 여기도 하고 위에 이렇게 해서 절로 쭉 넘어가야 되는구나. 보자, 어떻게 계획을 짜야지 날로 먹을 수 있을까. 응?
큼직큼직한 진짜 됩니다. 큼직한 거 현지쌤 얼굴이나 하면 크게 그려놓을까 네. 저기 광대뼈 예. 광대뼈 여기 현지쌤 얼굴 이만하게 촤악 광대뼈 두시 두시 감사합니다 세세 세세 10초 후에 종료하겠습니다 말풍선을 엄청 넣으라고 하시네 말풍선 말풍선도 괜찮은 것 같다 아니면은 함성선 의성어나 의태어를 계속 넣는 거 바스락 바스락 감사합니다 모두 수고하셨습니다 카운트다운을 네. 19, 80. 어머나, 갑자기. 어머나. 우와, 멋있다. 친구 착한 것 같아. 오케이, 알겠습니다. 와, 이거 좀 종이 좀 누가 좀 땡겨줬으면 좋겠는데요. 너무 울고 있는데요, 이거 습도를 먹어가지고. 감사합니다. KJY님. 그쪽 한번 땡기면 이쪽 카운트다운을 주셨어요. 예. 이번 주체는 차겠습니다. 예. 보이시? 네. 땡스 한번 보여주시겠습니까? 네. 안녕하세요. 안녕히 계세요.